더우시죠? 저 로이킴이 얼려드릴게요 싱싱 얼려라 초코하임 얼려라 싱싱 싱싱 미리미리 얼려라 싱싱 싱싱 핫한 여름 하임으로 쿨하게 크라운 초코하임 얼리니까 더 맛있네 크라운 하임 하면 떠오르는 싱싱송을 제 버전으로 부를 기회가 있었는데요 제가 좋아하는 과자의 광고 모델로 선정이 되어서 너무 행복하고 뿌듯합니다 네 안녕하세요 크라운 제가 코디분들 그리고 영업사원분들 반갑습니다 제가 또 크라운 하임 광고 모델로 선정이 되어서 저도 너무 뿌듯하게 생각하고 있고요 이렇게 좋은 제품을 또 제가 대표할 수 있다는 것에 대해 너무 행복하고요 여러분들 더운 여름 몸 조심하시고 건강하게 장수하시길 바라겠습니다 크라운 제가 화이팅! 그리고 크라운 하임도 화이팅! 감사합니다! 감사합니다!